అందరికీ నమస్కారం అండి. ఈ చిట్కా మాత్రం ఎంతటి దగ్గైనా ఎంతటి కఫమైనా ఇట్టే తగ్గించేస్తుంది. ఎందుకు ఇంతలా చెప్తున్నాను అంటే, మా ఇంటి పక్కన ఒక పెద్ద ఆయన ఉన్నాడండి. వయసు 75, కానీ సిగరెట్లు ఎక్కువ తాగుతూ ఉంటాడు. వాళ్ళ ఆవిడ నన్ను అడిగిందండి, ఏం చేయాలి బామ్మగారు అని. అప్పుడు చెప్పానండి ఒక చిట్కా. 3 రోజులు వాడారు, ఇట్టే తగ్గిపోయింది. మరి ఇంకెందుకు ఆలస్యం, పదండి బామ్మ చిట్కాలో చూద్దాం. ముందుగా కావాల్సిన పదార్థాలు: అల్లము, తులసాకులు, మిరియాలు, పసుపు, తమలపాకులు, లవంగాయలు, పుదీనాకులు, 15 తులసి ఆకులు, 15 పుదీనాకులు, ఒక 5 లవంగాలు, ఒక 10 మిరియాలు, 3 తమలపాకులు, కొంచెం అల్లం ముక్క. ఇవి రెడీ చేసుకున్నానండి. ముందుగా ఒక 1 లీటర్ వాటర్ తీసుకొని స్టవ్ మీద బాగా కొంచెం కాగనివ్వాలి. ఒక 1 లీటర్ వాటర్ తీసుకొని బాగా మరిగించుకోవాలండి. ఇప్పుడు ఈ కాగే వాటర్లో 15 తులసి ఆకులు, ఒక 15 పుదీనాకులు, ఒక 6 లవంగాలు, 10 మిరియాలు, 2 తమలపాకులు, కొంచెం అల్లం ముక్క, చిటికెడు పసుపు. వీటిని 10 నిమిషాలు బాగా మరిగించుకోవాలండి. ఇలా బాగా మరిగించుకోవాలండి. చూసారా, బాగా మరిగిపోయాయి. చూసారా, బాగా మరిగిపోయినాయి. ఈ స్టవ్ ఆపేసి ఇటు వడకట్టుకుందామండి. మీ దగ్గు కఫం తగ్గించే కషాయం రెడీ. ఈ కషాయాన్ని ఉదయం ఒకసారి, సాయంత్రం ఒకసారి 3 రోజులు తీసుకుంటే చాలు. మీ దగ్గు కఫం ఇట్టే తగ్గిపోతుంది.